ผมมาผมขอบคุณนะเฮ้ย แต่ได้ของก่อนใหญ่สุดดีนะ ขอบคุณนะไอ้เบา มาแหมแล้ว มายังไง มาอร่อย มาอีกนี่ เอาแม่หาแม่ไปอาบน้ำเดี๋ยวนี้ อีแม่แปะน้ำมา 4 วันแล้วเนอะ บ้าไปเลย โอ้ วันนี้ขออาบน้ำเหียกำ อีแม่แปะน้ำ 4 วันแล้วแม่ ก็บ่าเดี่ยวมันเถิง ก็เถิงเวลาค่ำก็ค่ำมา ไม่มอง ก็มาได้หาหลานสาว คนมาป้อนรางวัลตั้งปี๋กับปี๋ก่อน จักซอจักจ้อย ขอบพระคุณหลายๆ ตะกี้ท่านสมเกียรติ เอามาป้อนชวนพิษอีนาย อีนา ท่านนั้นเพื่อกะน้ำมัน ขอบคุณมากๆ พูดเรื่องบรรดาเด้อ มีแต่รอยยิ้ม มีแต่เสียงหัวเราะนะครับ แล้วหมู่ชัยณัฐพงษ์ ชาตรี น้ำใจ๋ดียังบ่มีของฝาก วันนี้ละเปิ้นเป๋นเจ้าภาพ ต๋ายบ่ปอเปิ้นได้เป๋นผู้ใหญ่ แถมกำเปิ้นได้จ้วยก๋านจ้วยงาน ตังว่าผู้หลักผู้ใหญ่ อีแม่เอาลอดจ้องไหนมา เอามาสองอันแล้ว ขอบคุณโรงทานเนอะ ของหวาน ไหนล่ะ ใผเป๋นเจ้าภาพนะ ไม่ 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 ลูกแน่ ลูกแน่ ลอดจ้องอะ เปิ้นเลี้ยงญาติหลาย อีแม่เขาก็ขยันเข้ามา อ๋อ เอานั่งหอปอนเลย โอ้ แม่นางเปิดโรงทานนี่หลายอันหลายอย่าง เขายังเขาบอกแม่ว่าเขาบอก อีแม่ลูกยาก ขอเจ้าของโรงทานเอามาสู่กั๋นเพ่ แม่ฮู้ว่าเปิ้นเลี้ยงโรงทาน อย่าบอกผมว่า ผมก็อยากกิ๋นข้าว อ๋อ เดี๋ยวก็จะลุก อยากกิ๋นข้าว อยากกิ๋นข้าวแต๊นะ อีแม่ เมื่อกี้มันยังบ่กิ๋น แอมก็ บัดนี้นะเปิ้นมีโรงทานน้ำใจ๋ เปิ้นยังมีโรงทานมาสู่ บุญก็ได้ ไส้ก็เต็ม บ่ใจ้จะอู้เอ็นกับปี้กับน้อง เอาอย่าง ผมแม่แบบนี้นะ ผมจะฟ้อนนะแม่พอ ผมประกวดฟ้อนในที่หนึ่งนะครับ มันก็ดีก็หลาย มันก็ใจ๋ก็ต้องแป๋งแขนอ่อนๆ ฟ้อนก็หื้อหัน ไอ้โจประกวดได้ที่หนึ่ง เอาเป๋นดีใค่หันมันฟ้อนมันลำ ประกวดฟ้อนงามได้รางวัลที่หนึ่ง ท่านเนาะ วันนี้แม่ป้อพ่อกั๋นเฮียก่อน ผ่านการประกวดมาแล้วมันธรรมดา ประกวดกี่คนนี่ ประกวดคนเดียว ประกวดคนเดียวมันทำมาได้รางวัล เป๋นดีใค่หันลีลาสักหน่อย ฐานะเป๋นจ้างซอจ้างจ้อย ลองฟ้อนแล้วแป๋งแขนอ่อนๆ อ่ะ โยนมาเอาเออ นอนา เปิ้นว่าเป๋นศิลปินล้านนา จะอู้จ้างจ๋าฟ้อนหื้อป้อหื้อแม่ ลุกมาจ้างสองอัน ลุกเข้าสองอัน ตะกี้เรื่องนั้น เดี๋ยวผมจะไปเอา เออ อยากเอา แม่กะ มันเลี้ยงเลยอะ เพราะว่าเวลามันบ่ได้หาจัง วันนี้หมู่เฮาละกะมาเจอกัน ดังมาม่วนละนี่แม่นั่งยิ้มบานใก้เดือนเพ็ญ ละเห็นบ่หวานเอ้ย แม่นางบุญจิตตานปานพ่อแม่ สุดยอด เลี้ยงกั๋นวันค่ำและวันค่ำแล สุดยอดครับ มาแล้วมาแล้วนะครับ ดีใจ๋แล้วเปิ้นว่ายังกิ๋นมากระตึงอย่างแก่ มาหันนะคุณป้อคุณแม่ ตี้มาแวะนะมีแต่ความชมชื่น อารมณ์บ่ว่าปี้น้องหมู่บ้านตำบลผู้นำทุกคนเปิ้นก็ได้มาฮ่วม ก็ 1 ปี๋ปะก็ 1 หน เป๋นวันมงคลโชคดีเจนลำ เอามาไหว้พระเจ้าก็ตี้องค์งาม โชคดีงานประจ๋ำปี๋ 17 แล้วก็เดือนเมษา เปิ้นยังมาฮ่วมกั๋นตึงดี นี่นะ ท่านนี้ สองหมู่เฮาได้มาปอไขว้ แต่น้องขี้เสี้ยนดอกหมากก็ขี้ขากดอกปอ คนแม่คนป้อเปิ้นเอาใจ๋ใส่ ใผอยากกิ๋นข้าวเจิญนะเจ้าเน่อ เจ้าภาพโรงทานเปิ้นพร้อม อัลโหล คุณแม่ สวัสดีจ้า คุณแม่นั่งฟัง เสียงเพลงและเสียงปี่เสียงซอ เสียงเพลงและเสียงปี่เสียงซอ แล้ววันนี้เราจะขอปันปอนปี๋ใหม่ละพี่น้องยิ่งใหญ่ เสียงซอของเฮาอย่าได้มองเศร้า มีจิตใจ๋สดชื่นนะ ชีวิตนับวันนะ ขอใค่อยู่มีใจ๋ ไปหื้อมีโชค สิ่งศักดิ์สิทธิ์ในโลก ขอดลบันดาลหื้อผู้ชมผู้ฟังโชคดีปี๋ใหม่ กิ๋นเงินแล้วก็ขอได้เงิน กิ๋นทองแล้วก็ขอได้ทอง แล้วสมใจ๋ปองสมดังใจ๋ใฝ่ แล้วคิดสิ่งใดสมปรารถนา แขกไปแขกมาขอได้รับของฝาก มีโชคมีลาภ มีเงินหลายๆ นะ มีงัวมีควาย ขอลูกปันแม่ อี่ป้ออี่แม่ ขออายุยืนยาว ได้ 120 คนไปคนอยู่ เอาปอนปี๋ใหม่เน่อแม่เน่อ หนุ่มสาวว่าเขาโชคดี หนุ่มสาวว่าเขาโชคดี บ่าวน้อยสาวนี้นะ ขอมีคักมีคู่ มีกิ๋นมีอยู่สมปรารถนา และกำลังศึกษา ขอปัญญานะแก่ บุญกำบุญแผน เป๋นเจ้าคนนายคน มาได้เป๋นนายพลนายร้อยนายดาบ มีโชคมีลาภ เงินทองไหลมา สมปรารถนา โชคดีปี๋ใหม่ ปี้น้องก็ขายสิ่งใด ปี้น้องก็ขายสิ่งใดนะ ของมีกำไรไหลมาบ่